새가 새끼새인거 같애 에이 블러리하다 되게 쪼금해 참새 같지가 않아 보통 먹이주면 이렇게 달려도는데 참새네 참샌데 새끼야 뭐 3개 왼쪽꺼는 좀 큰 놈이잖아 뭐하는거야 뭔가를 하려고 그러는거 같은데 훨씬 작잖아 오른쪽께 지금 왼쪽꺼는 좀 커보이잖아 그치 잘 날지도 못해 아직 저 배 봐 배 가슴살이 가슴에 털이 되게 베이비 털이잖아 이거봐 나는 것도 되게 숏디스턴트 밖에 못날라 어 응 그러니까 피진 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 플라이하는걸 못봤어? 몰랐어? 하하 저 봐 저거는 되게 쪼금 쪼금 새끼 못날라 피진이 한참 날라 피진이 저 비둘기가 닭인줄 알았어? 피진이 저 비둘기가 닭인줄 알았어? 어? 응 이런거는 안 찍어 어 아 아빠가 다 먹을래 세리미꺼 먹어 아 그래? 그럼 이쪽 아빠는 항상 라인 쪽이잖아 아 아빠가 다 먹을래 세리미꺼 먹어 아 그래? 그럼 이쪽 아빠는 항상 라인 쪽이잖아 아 아 저거 저거 아니구나 아 아무튼 아우 이런데도 온나무 저 포이즌 아이비 있어 조심해야지 아 아 응 아 아 아니 조금만 새는 이제는 없어졌네